안녕하세요. 개물로그의 시입니다. 오늘은 제가 하면서 개봉했던 가성비 키보드 LG K4000 모델을 리뷰해보겠습니다. 사실 제가 몇 주 전에 블로그에 장문 형식으로 리뷰를 올려드렸습니다. 하지만 실제 키감에 대해 궁금하시다며 영상으로 제작해달라는 부탁을 받고 실제 키감이 어떤지를 보여드리는 것과 동시에 지난번에 제대로 설명드리지 못한 기능 설명 겸 하면서 영상을 한번 제작해보겠습니다. 그럼 앤님 영상 보여주시죠. LG전자의 K4000 모델 리뷰 시작해 보겠습니다. 우선 가격은 다음과 같이 최저 32,900원에서 최대 41,500원이고요. 이 제품은 LED 백라이트가 내장된 키보드입니다. 그럼 우선 기능 설명부터 진행하겠습니다. 빨간색이죠? 이 제품은 총 7가지 색상을 지원합니다. 빨강, 파랑, 초록, 보라, 하늘색, 노란색, 흰색 이렇게 7가지 색상이 지원되고요. 백라이트를 끄실 수 있습니다. 물론 펑션키 누르고 페이지 업을 눌러서 백라이트를 최다로 설정하셔도 되고요. 페이지 다운키 눌러서 백라이트를 끄셔도 됩니다. 그럼 펑션에다가 불빛 버튼을 누르면 뭐가 되느냐? 이렇게 숨쉬기 모드가 됩니다. 숨쉬기 모드는 속도 조절이 가능한데요. 펑션 키의 플러스를 누르면 최대, 펑션 키의 마이너스 누르면 한번 껌뻑이고 속도가 줄어듭니다. 숨쉬기는 3단계까지 가능하고요. 그 다음에 키보드는 윈도우 키를 잠글 수 있는 기능을 갖추고 있습니다. 어떻게 하느냐? 펑션 키를 이제 불빛을 끄도록 하겠습니다. 펑션 키를 누르고 윈도우 키를 누르시면 여기서 보이실지 모르겠네요. 윈도우 키에 불이 들어오면서 윈도우 키를 눌려도 화면에 아무것도 안 뜨죠. 이게 기능 선보의 전부였습니다. 특히 펑션 키에다가 윈도우 키 눌러서 윈도우 버튼을 잠그는 기능은 게이머 분들께 좀 유용한 기능이라고 할 수 있겠네요. 혹시나도 윈도우 키 잘못 누르셔가지고 게임에서 튕겨 나가시면 곤란하니까요. 그럼 다음으로 키감에 대해서 한번 알려드리겠습니다. 일단 초콜릿 키캡의 멤브레인 타입 키보드의 키감에 대해서 문의하신 분이 계신데요. 그럼 제가 소음 측정기를 한번 가지고 키감을 보여드리겠습니다. 지금 제가 말하면 물론 60dB이 넘어가지만 제가 말을 안 할 때는 약 3, 40dB를 유지하고 있습니다. 만일 제가 여기서 키를 입력하면 최대 몇 데시벨까지 올라가는지 보겠습니다.
제가 타이핑해 본 바로는 최대 60dB까지 이르는 걸로 봐서는 키감은 소음으로 말씀드리면 한 30dB 정도로 조용합니다. 제가 이 키보드의 키감을 소음 측정기를 통해서 보여드렸었는데요. 이 정도면은 아무래도 장시간 타이핑 하신 분들에게는 무리가 없을 것 같고요. 소음도 마찬가지로 29에서 30dB 정도로 다른 사람에게 거슬리지 않을 정도인 것 같습니다. 그러면 오늘 리뷰 여기서 마치겠습니다. 제 영상 잘 보셨습니까? 그러면 유튜브에 구독 앤 좋아요와 제 영상 설명에 걸려있는 링크로 가셔서 설문 한번 부탁드릴게요. 그리고 페이스북과 카카오스토리 소식 받기 잊지 마시고요. 다음 영상 기대해 주시기 바랍니다. 감사합니다.